สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ มาพบมาพ้อกันทางช่องไทยศรีเกษชาแนล ในเวลา 16 นาฬิกา 13 นาทีครับพี่น้อง สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ หลังจากเบิ่งหน้าค่าตาไทยศรีเกษหลายคลิป คลิปนี้สิพาพี่น้องป้องปายเบิ่งสวนกล้วยอันแห้งแล้ง ก็สิว่ามันสดชื่นสดใสก็บ่แม่นพี่น้อง เบิ่งใบมันเหี่ยวเฉาซั่นดอก เนื่องจากว่ามันอยู่ในพื้นที่ดินลูกรัง ดินลูกรังเนาะพี่น้องเนาะ มันก็สิขาดน้ำแหน่นะ จักนิดจักหน่อย หม่องงามก็งาม หม่องเหี่ยวเฉาก็เหี่ยวครับพี่น้องนี่ ก็ปลูกตามอัตภาพครับ ปล่อยตามอัตภาพ ให้มันเป็นไปโดยธรรมชาติ ก็ออกปีออกอันนี้หลายแล้วครับนี่ ออกปีกินบ่ทันแล้วครับ ออกปลี ออกเครือ โอ้ ถ้าสุกก็กินบ่ทัน มื้อนี้ครับ คิวกันคิวงานสาวน้อยเพชรบ้านแพงเล่นอยู่ที่วัดสีชมพูเนาะ บ้านมูลตุน มูลตุน มูลกับอี้นะ มันก็คือกันนั่นละ โตตุนน่าสิหลาย อยู่ทางโน้นนั่น บ้านมูลตุน อำเภอภูหลวง จังหวัดเลย มื้อนี้งานฟรี พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ เป็นการสร้างบุญสร้างกุศลร่วมกันเนาะ พาพี่น้องป้องปายมาเบิ่งความงามตามธรรมชาตินี่ครับ พี่น้องเคยเห็นดอกแบบนี้ละบ่ครับนี่ ผมว่าซุมื้อหาได้ยาก บ่ค่อยได้เห็นแล้วเด้อครับนี่ ก็อย่าลืมครับ ไปให้กำลังแรงเชียร์แรงใจหล่าน้อยอุ๋งอิ๋งพร้อมทีมงาน ชาวคณะสาวน้อยเพชรบ้านแพง 20 ก็สิเป็นงานมินิคอนเสิร์ต อยู่ที่ร้านเหล้ามิตรภาพบ่ หล่าน้อยอุ๋งอิ๋งจะได้ไปหรือไม่อย่างไรก็ติดตามเบิ่งนะครับเนาะ สำหรับงานมินิคอนเสิร์ตสาวน้อยเพชรบ้านแพง ก็ไล่กันลงไป พี่น้องมิตรหมอแคนแฟนหมอลำก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะ คลิปที่แล้วก็ได้เว้าฮอดจอดถึงเรื่องงานรับเชิญ งานรับเชิญหล่าน้อยอุ๋งอิ๋งที่อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ อุ๋งอิ๋งน้องมานะ มานะนี่สิรับเชิญอยู่ทางขอนแก่น ก็ถือว่าเป็นศิลปินดาวรุ่ง ในแก๊งปานลูกคอกที่เจิดจรัสอยู่ภายใต้องค์กรสาวน้อยเพชรบ้านแพง ศิลปินรุ่นพี่กับศิลปินรุ่นน้อง แต่อยู่ในสังกัดเดียวกัน สังกัดใดครับ สังกัดลำเพลินอินดี้เรคคอร์ด พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ก็อย่าลืมไปให้การสนับสนุนเนาะ สำหรับหล่าน้อยอุ๋งอิ๋งเองครับ เป็นโตยืนโตหลักโตเป้าอยู่แล้ว เป็นศิลปินแม่เหล็ก แห่งองค์กรสาวน้อยเพชรบ้านแพง เป็นศิลปินที่บ่คือไผ แล้วก็หาใครบ่คือ จักสิคือได้จั่งใด มันคนละคน ผู้ลางคนเพิ่นก็สิว่าจั่งซั้นเด้ แม่นครับ คนละคน คนละคนมันก็คือกันยาก ความคือความบ่คือ นั่นคือการประพฤติการปฏิบัติ ของหล่าน้อยอุ๋งอิ๋ง กับมิตรหมอแคนแฟนหมอลำ บ่คือไผ หาศิลปิน ที่อยู่ในแวดวงการหมอลำ มาเฮ็ดแบบหล้าน้อยอุ๋งอิ๋งก็บ่ได้ สิมาให้ดังเปรี้ยงป้างคืออุ๋งอิ๋งก็บ่ได้ แม่นบ่ล่ะครับ นั่นคือความบ่คือ ผู้ลางคนอยู่ในวงการมา 10 กว่าปีจั่งซี้ ก็ฮู้แต่ว่าเป็นพระเอก เป็นนางเอกหมอลำ แต่ก็บ่มีชื่อ บ่มีเสียง บ่เป็นที่กล่าวขาน คือจั่งอีหล้าน้อยอุ๋งอิ๋ง แม่นบ่ล่ะครับ หลายคนอยู่ตั้งแต่น้อยเฒ่าเป็นพ่อพญา ก็ยังบ่เป็นที่กล่าวขาน เว้าฮอดจอดถึงคือหล้าน้อยอุ๋งอิ๋ง ก็ยังบ่มีมาหลอกมาลัย บ่มีมิตรหมอแคน แฟนหมอลำมาหุ้มมาห่อคือหล้าน้อยอุ๋งอิ๋ง นั่นคือความจริงที่มันปรากฏ ที่ว่าหล้าน้อยอุ๋งอิ๋งบ่คือไผ เป็นเด็กที่อายุน้อย และก็ดังไวที่สุด ดังเร็วที่สุด ของการเข้ามาเป็นหมอร้องหมอลำ คนรู้จักเร็วที่สุด ชั่วข้ามคืน เป็นที่ฮู้จักกันทั่วประเทศ เป็นที่โจษขาน เป็นที่เลื่องลือ ตั้งแต่บัดนั้นจนถึง ณ ปัจจุบัน หล้าน้อยอุ๋งอิ๋ง ก็ยังเป็นที่จดจำของมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนรอคอย ที่อยากพบ ที่อยากพ้อ หลายหม่องหลายบ่อนคือกันครับ ก็คือนี่ เว้าตามความเป็นธรรมชาติ พี่น้องเบิ่งต้นกล้วยแต่ละต้น ปลูกพร้อมกัน ปลูกพร้อมกัน แต่ความเจริญความงอกงามมันบ่ส่ำกันเด้พี่น้อง ถึงแม้จะปลูกมื้อเดียวกันก็ตาม บางต้นออกเครือ บางต้นบ่ออกเครือ บางต้นออกเครือตอนใหญ่ บางต้นออกเครือต้นน้อยๆ เห็นบ่ครับ เด้ อยากมาอยู่ในวงการหมอร้องหมอลำก็เพื่ออยากจะมาหาเงินเลี้ยงครอบครัวคือกัน แต่มันคือบ่ได้ มันคือบ่เด่น มันคือบ่ดังคือกัน เห็นบ่ ก็คือผมเปรียบให้เบิ่งนั่นล่ะ ต้นกล้วย ถึงแม้จะปลูกวันเดียวกัน ความงอกงาม ความเจริญเติบโต มันก็คือบ่คือกัน แม่นบ่ล่ะครับ เอา สำหรับคลิปนี้พี่น้อง ฝากต้อนมิตรหมอแคน แฟนหมอลำเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง พ้อกันคลิปหน้า สบายดีครับผม